안녕하세요. 유루집입니다. 오늘은 개구리 짝짓기 하고 있는 청개구리 2마리를 잡았는데요. 지금 밑에 있는 얘가 암컷이고 위에 있는 얘가 수컷이에요. 청개구리 짝짓기 하는 모습은 처음 봐요. 이게 지금 수컷은 지금 약간 연두색 몸에다가 짙은 초록색 뭔가 원 무늬를 가지고 있고 그리고 암컷은 약간 연두색에 검은색을 섞은 듯한 연두색과도 진한 초록색 얼룩 무늬를 가지고 있네요. 아직 알은 안 나왔고요. 지금 보면 여기 밑에 물이 있는데 내일쯤 알을 낳을 거라 생각되고요. 그리고 여기에서 한빛 노란지에서 광장으로 간 다음에 광장 거기 광장 옆에 있는 연못인데 거기서 잡았는데 거기가 어디냐면요 517동 거기서 옆 보면 계단 있거든요. 거기로 내려가면 또 길이 나와요. 거기에서 이쪽으로 간다. 우리 집 연못 옆에 우리 집 광장 옆에 연못이 있거든요. 거기서 잡았어요. 거기서 개구리 소리가 엄청 많이 들리더라고요. 얘네들은 지금 짝짓기 하는 걸로 보이는데 암컷 배가 빵빵한 거 보면 짝짓기 한 게 맞은 것 같아요. 그리고 지금 여기 보면 여기 팔을 꼭 껴안고 있는데 이게 알을 낳을 때 뭐 손에 여기 발에 힘을 줘서 알에서 좋게 나온다고도 하는데 와 짝짓기 하는 거 진짜 처음 봐요. 그냥 암컷이 약간 좀 무늬가 달라서 아마 우리 다른 종으로 시작하겠대요. 색깔을 바꾸는 걸로 잘 알려져 있는데 근데 하나는 무당개구리 같기도 하고 그리고 여기서는 이거는 트리옵스 키우다가 실패한 거 그거를 씻어가지고 여기 연못물 퍼다가 온 건데 그래가지고 여기 뭐 트리옵스 바닥재라든지 아니면 여기 안 껍데기 흔적이 약간 좀 나와 있어요. 근데 트리옵스는 없는 상태고요. 암컷 배가 진짜 부풀어있네요. 자, 알 나오면 또 영상 올리실 거예요. 이제 영상을 마치도록 하겠습니다. 구독과 좋아요 눌러주세요. 개구리 바이바이.